ดี ฮัลโหล วันนี้หนูได้ ดีใจมาก ฮัลโหล ไมค์ไม่ดังอ่ะ อะไรอ่ะ เอ้ย ลดไมค์ลงมาหน่อย อ๋อ แค่นี้ลงไม่ได้ เออ มันเด็ก ช่วยมาหน่อย เออ ช่วยหน่อย เออ หมาเห่า หอน หอน ก่อนจะหอนก็ต้องเห่า อะไร ต่ำกว่าปากนิดเดียวอ่ะ ให้พอดีปาก ถ้าพอดีปากนะ มันจะยิ้ม อ๋อ เลยอีกหน่อยแค่นั้นเอง เนี่ย เห็นไหม เป็นไร ตรงแล้ว แคนนอน พี่โก้ครับ อะไรน้อง จะ น้องใคร น้องพ่อไง อ๋อ แล้วไป อย่างผมพูดเมื่อกี้พูดดีไหม ใช้ไม่ได้ อ้าว จะให้ไปซื้ออะไรอ่ะ โค้กแก้วหนึ่ง จะ ทำเขาร่วงเป็นถาดเลยเนี่ย อ่ะ ไหนลองพูดดิว่าพูดได้ จะให้พูดอะไรถึงจะเพราะ นี่นะ ฮะ การพูดจาเรียกคนมาทำบุญเนี่ย อ่ะ คุณมาพูดจากระเซาะฮอกฮากอย่างเงี้ย ทำไม ใครจะมาทำบุญ ใช่สิ เออ การพูดจาเรียกคนมาทำบุญในวัดเนี่ย มันต้องพูดจาจ๊าๆ เนิบๆ อ่อนน้อมอ่อนหวาน อ่อนหวานจะใด เอ้า ต้องพูดแบบทางเหนือนี่ อีน้องอะคนเหนือ อีน้องนี่คนเหนือแต๊ๆ น่ะ คนเหนือแต๊ๆ อะ บ่ขี้แตกน่ะ ขี้จุ ขี้แตกก็เหม็นยังห้างสิคะ อ๋อ อีน้องนี่คนเหนือ แต๊ๆ อะ อีน้องอยู่จังหวัดหยังเจ้า อ่างทองเจ้า อ่างทองป้องเหนือ เอ้า ก็เหนืออยุธยา 30 โล เฮ้ย นี่ คนเหนือแต๊ๆ ปี้คนกำ คนเมือง คนเมือง อ๋อ คนเมือง เมืองเชียงรายเจ้า เมืองคนพุ้นละ ขอนแก่น โอ้ย นี่อ่ะ คนเหนือแต๊ๆ เนี่ย บ่าวอก เหนือ เหนืออยู่ขวาง อ๋อ อำเภอฝาง ขวางมือขวางตีนกันแถวเนี้ย เอาเลย ไปเลย นี่ ปี้คนที่ใด คนกำ กำ อ๋อ กำที่ไหนเนี่ย อ๋อ กำแพงดิน นี่กำลำไปลายมาศนี่ โอ้ย โอ้ย กำตั๋วเต้อไอ้วอก น่าจะอยู่กำแพงแสน นี่ ปี้คนที่ไหนอะ ปี้อะ ฮะ ปี้คนที่ไหน ปี้กับปี้น่ะ บ่ใจ้จะอั้น โอ้ย ปี้บ่เคยอั้นน่ะ ปี้เสร็จแล้วก็ปี้ก็ปล่อยโลดน่ะ แล้วมันยังไง บักห่าปิ๊ด สะเดิด ป๊าด เฮ้ย เป็นบาสนะลาว อู้ ลาวนะ หลังตัว โอ้ย พี่น้องคนเหนือเจ้า การพูดจามาทำบุญน่ะ อีปี้ลูกคู่กับเจ้า อ๋อ คนเหนือนี่พูดจาอ่อนน้อมอ่อนหวาน อ่อนน้อมอ่อนหวาน อ่อนหวานจะได้เจ้า เอ้า ขนาดหมาที่บ้านยังนั่งพะเพียบเห่าเลย โอ้ แสดงว่าหมาที่บ้านมันอ่อนน้อมอ่อนหวานนะกะ บ่ใจ้อะ รถ 10 ล้อทับขามันนะ เดินไปไม่ได้ อีปี้เคยไปเที่ยวเหนือกะ ปี้ไปเที่ยวบ่อยกะ อีปี้ไปเที่ยวเหนือ อีปี้เคยกินน้ำปี้อ่องกะ น้ำพริกอ่อง บ่แม่นน้ำปี้อ่อง เออ พริกจิ้มกับแคหมูอะ แคบหมู บ่แม่นแคหมู แคหมูกินบ่ได้อะ มันเหนียวเด้อ เออ แมงมันก็มี บ่กิน บ่กิน แมงนูนกินก็ บ่กินกะ จิ้งกุ่งทอด จิ้งกุ่งทอด บ่กิน บ่กิน บักต้มปิ๊ดตะลิดดอก ง่าก๋านง่าละง่าเงิบเงิบง่าจะอันเอาไว้ป่านวอก หัวบ่ตันตึงหมอนบุ้ยก็ไปตั้งกึ่งละกา ชีวิตขี้คร้านบ่หมอ เป็นไร คันคาย หวนหวย บักห่ามึง โอ้ย บักห่านี่แหละ โอ้ย มันธรรมดา ทำไมถึงด่าอย่างนั้นล่ะ แหม แหม เออ มันธรรมดา เอ้ย ว่าซั่น แหม ไหนลองพูดดิ ไหนลองพูดให้คนมาทำบุญดิ เชิญโต๊ะ โอ้ย เชิญมาทำบุญตุนทานกันนะ เอ้ย เนี่ยหมาน้อยหัดเห่าแหละ พูดให้มันดีๆ ทางวัดของฮะ ทางวัดของเรามีสมนาคุณ อ้าว ถ้าอีปี้ พวกอีปี้ๆน้องๆเนี่ยมาทำบุญละกะ ทางวัดเรามีเลี้ยงข้าว โอ้ย พูดบ่ได้เรื่องไหนแล้ว เอาใครมาพูดเนี่ย เอาเด็กปัญญาอ่อนมาพูดเนี่ย ก็ได้เรื่องแล้ว คนจะพูด คนทำบุญเนี่ยมันต้องดีกว่านี้ ไม่มีใครอ่ะ